吴仙宇同八亿富三代施柏雄日前在意大利庄园补办婚礼，而事后胡杏儿同屋企人在马尔代夫度假之后，亦都再飞十几个钟头出席婚礼。佢在社交平台晒出靓相，杏儿着上吊带高叉长裙，大 show 好身材，打扮一啲都唔俾新娘输蚀。佢又同老公在庄园打卡，佢发文大赞新人安排用心，酒店嘅晚餐都非常好，成个婚礼又浪漫又惊奇啊！